나 이제 뭐 하냐? 그러면 정국이 콤다이? 자, 그럼 진 풀자. 정국이 장난해야지. 근데 나 정국이 코 뭔가 그 야, 요즘 정국이가 나보다 세. 내성이 생겼어, 정국이 코는. 정국 요새 세. 아! 이렇게 하면서. 정국이 코올 때 입에서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 아, 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데. 남준이 와 화난다 와 정국이 야, 그 정도라고? 너가 요즘 좀 심해졌긴 했더라. 너 요즘 시동도 걸었는데 코골이에 이렇게 웃어버리네.